하지만 박정수는 아직 말하지 않은 비밀 하나를 품고 있어요. 그 남자와의 사이에서 생긴 둘째 아이가 있었다는 사실. 그 아이는 오래전 입양되었고 지금 어디서 어떻게 살아가고 있는지도 모르는 상태. 그리고 마광숙은 어느 오래된 문서를 발견합니다. 오장수가 예전부터 후원하던 불우아동 중 한 명이 바로 박정수의 과거와 엮여있는 것으로 보였어요. 독수리 술도가 외부 후원 대상 아동 성명 비공개 혈연 가능성 있음이라는 문장이 적혀 있었어요. 이제 퍼즐은 다시 흩어지고 이야기의 중심은 사랑에서 피해 연대로 옮겨갑니다. 모두가 몰랐던 박정수의 인생이막 마지막 인연, 그 인물은 누구일까요? 아무에게도 말하지 못한 단 하나의 진실. 그 아이는 정말 누구의 자식이었을까요? 이런 반전 안 놓치려면 구독은 필수, 좋아요는 사랑이죠.